雞。 啊？ 師傅，佛像係佛个人。 啊，有聽到無？阿發姐講嘢。有聽到啊，朋友家愛𠊎報你聽，你看佢佮阿發姐借鐳。佢講話，發姐，佢無多撇愛分人對哦啊，喊阿發姐分佢鐳哇，借三條分佢啊。啊，你今日50無好借咩？毋係借三條，借五條。你今日無好借，愛來到香港借。啊，你借阿發姐，你識報佢借到了無好還啊？了，毋好啊，你無鐳都無鐳吧，你借麼个幾百萬啊，問你。啊，佢講佮阿發姐借五條啊，佢無多撇愛分人對哦啊。啊，佢無多撇啊，朋友愛分人對哦啊，佮阿發姐借五條啊。啊，佮阿發姐借五條啊，佢無多撇愛分人對哦啊。你係有好辦啊咧，你50印尼啊，五條又買啥無啊，問你。佢往擺佮佢，買啊佮佢老婆个阿姊啊，阿姊老妹借，乜借五條啊，借來做本錢啊，佢買啊佢姊，佢買佢老婆个阿姊啊，佢姨啊，無借分佢間，啊，佮佢老婆相吵，你還記得啊？講往擺咧，恁久咯。其實因為佮佢姊妹借鐳啊，佮佢老婆个姊妹，這毋係佢姊妹哦，佮佢番婆个姊妹啊。佢無聽佢妹子罵佢講啊，無論頓頓啊，佢會借分你啊，佢愛賭个人啊，佢講啊，你無聽到啊？啊，該條片咧，𠊎有尋啊，下日𠊎有閒閒，𠊎有尋分你有啥聽哦。佢佮佢買佮佢姨借鐳啊，佮佢買佢巴生啊，兜阿姨啊，細姨大姨啊，了佮佢姨借五條啊。佢若了佢這毋敢佮佢姨借鐳啊，佢佮啥借，借阿發姐借鐳哇。佢佮阿發姐借鐳間，阿發姐毋免借分佢間，啊佢罵阿發姐著个咩哇，啊佢頭先了佢講𠊎錄阿發姐哇。叫𠊎錄阿發姐，事實阿發姐盡驚佢啊，驚佢三儕你了。佢三儕了點點喊阿發姐寄鐳啊，點點問阿發姐愛寄鐳分啊13點無啊？點點打電佢講啊，13點家子又問阿發姐愛寄鐳無？啊，佢搣麼个，佢都問佢愛寄鐳無，發姐愛寄鐳無？佢講啊，寄分Tampalak，佢恁苦哦，恁巧哦，講啊，佢恁苦哦，兩班兩班愛幫持佢無，恁樣啊。該兩隻台灣咧，點點湊阿發姐寄鐳啊，這阿發姐講个朋友家。該兩隻台灣都湊啊，啊，所以講寄鐳咧，該台灣个都湊啊，湊阿發姐寄鐳个你了。這發姐講个喲，係真哦。佢還頭先佢這下還講啊，錄阿發姐了，你聽下，阿發姐會驚，佢三儕會驚死忒哩啊，阿發姐共𠊎講啊。啊，所以一下來，一下電話通咧，都講寄鐳个。啊，電話一下通咧，都講寄鐳个，佢講。又問發姐，你愛寄鐳無，發姐？啊，該兩儕又打電啊，湊阿發姐寄鐳哇，寄分該13點啊。啊？佢頭先還來講啊，叫阿發姐係𠊎錄佢了，你講啊。該阿發姐又毋係啞，又毋係聾，又毋係盲啊！你乜問阿發姐，喊阿發姐上架个，你講係𠊎錄佢，係你家己討鐳啊？討到驚啊！阿發姐分佢討鐳討驚，你聽下朋友家。嗱，你聽佢討鐳討到驚啊！毋係借到討，阿發姐毋會借分佢哈？佢都吊阿發姐个尾話，你聽下。啊。 哦，你有家己交到朋友。 發姐，你會發姐，𠊎想同你講幾句話。 哦，你有家己交到朋友。 發姐，你會發姐，𠊎想同你講幾句話。你做什麼？發姐，𠊎想同你講幾句話，發姐。 Tampalak，做麼个Tampalak？你想同𠊎講麼个話，Tampalak？啊？這下該Messenger該講麼个哈？你都有生講啊？哎呀，𠊎做人死啊，Tampalak。 哦，你做人死，毋係毋係。你無點呢，你一个斷啊，差斷啊，斷啊，無道理斷啊。你對𠊎點哦，你今日當我運動員哦，你無來點了。哦，你做人死，毋係毋係。你無點呢，你一个斷啊，差斷啊，斷啊，無道理斷啊。你對𠊎點哦，你今日當我運動員哦，你無來點了。你無點呢，你一个斷啊，差斷啊，斷啊，無道理斷啊。你對𠊎點哦，你今日當我運動員哦，你無來點了。無用，無道理个啦，跟你斷了，你是你到攏个，你先來用這。你佮阿花姐做朋友係仰啊？哈？你佮阿花姐做朋友係仰啊？日頭也食飽都啄水啊，仰啊？佮佢借鐳，討鐳，借鐳，討鐳，借鐳，討鐳啊！阿花姐仰般會佮你做朋友？𠊎問你朋友家。啊，你還敢講𠊎送阿花姐？頭先佢還立面來叫𠊎搞阿花姐了，佢講啊。啊，叫𠊎錄阿花姐了，佢講，咦，𠊎錄阿花姐哇。阿花姐毋驚你驚死忒啊！你三儕咧，日頭也食飽都喊佢寄鐳。日頭也食飽都喊佢寄鐳，問佢愛tolong這隻，tolong該隻無？啊，tolong這隻，過tolong該隻，阿花姐敢毋會死？佢又毋係會愛人，係啊，你講𠊎錄阿花姐，做麼你毋會喊阿花姐，喊佢上架个了，啊，講好來呐？啊，你恁敢講𠊎錄阿花姐，你曉得阿花姐係𠊎人啊？啊，佢識到你這班人啊，這嚇死佢啊！佢話，佢同𠊎講啊，識到你這班人啊，這屬於吸血殭屍，你知啊？你這班人啊，錢係剁水啊！啊，成日喊佢寄鐳，啊，寄鐳討鐳，寄鐳討鐳啊，你會笑你無？阿花姐仰般會佮你做朋友，日頭也食飽喊佢寄鐳討鐳，寄鐳討鐳啊！啊，你恁敢講？還講𠊎，麼个，佢頭先講𠊎麼个吼？講𠊎意思破壞佢啦，阿花姐本來毋係恁樣个，講說𠊎廟下龍送貨了，佢講啊。你恁敢講話，阿花姐會驚你驚死啊！你問花姐係無？𠊎昨晡日佮佢講電話，講到天光啊。佢講佢最驚你三儕，淨淨佢計个鐳啊，淨喊佢寄鐳，寄鐳討鐳，寄鐳討鐳啊。啊，你曉得阿花姐係你个啥啊？係講你有本事辦啊，你毋使借阿花姐鐳咯。啊，你先摎到借到毋會辦啊。啊，等人家講麼个，老闆講吼，就像該台灣樣啊，借10條也會有還，還債無啊。啊，係講你有本事辦啊，你去印尼也會到借到啊。你印尼借了朋友家一定愛還。係講你印尼這借鐳這肯定愛還啊，你這一定啊。Tapi你佮阿花姐借，該毋使還。無那，該你無也還還啊。你阿花姐轉印尼个，你收無贏啊，係無那？啊，你看算計都好啊，借到也會有還啊，佮人姐借。所以呢，你莫騙人了，係無那？討毋到啊，都講借啊。啊，無借都掉个尾啊，掉阿花姐个尾啊。你會笑你嘛，面皮薄。毋識看到有人像你恁樣形呢，毋知笑你。佢還敢講𠊎，毋知麼个恁多好心你愛問你嘴啦，才過騙个啊。啊，你這𠊎知你个意思，還無眾人敢毋知，事實𠊎係知个意思啊。佢看到𠊎咧，佢看到𠊎鐳啊，𠊎金啊，這朋友家，佢意思愛駁𠊎賠佢啊，你知啊，賠鐳佢啊。佢你無聽佢表示開嘴講𠊎講壞个名聲，講壞个細貨，个老婆了哈。係啊，佢，𠊎本來佢鐳咧，佢講壞𠊎咧，咒𠊎了，你看哈。啊，𠊎還分你鐳啊，分你講，分你咒啊。你撿無𠊎鐳分𠊎講，分𠊎咒，你還來講𠊎講七講八啊？你還敢？這你愛聽無朋友家，你看佢佮阿花姐借鐳，你看。 我佮佢講麼个話會當白啦。啊？聽該messenger該講麼个哈？你都有生講啊？哎呀，𠊎做人死啊，當白啦。 哦，你做人死毋喊咩？你無劍呢，你啊，你斷啊，叉斷啊，斷啊，無刀片斷啊。你對你劍哦，你去你當我兩年哦，你無會劍了。 啊？ 哦，你做人死毋喊咩？你無劍呢，你啊，你斷啊，叉斷啊，斷啊，無刀片斷啊。你對你劍哦，你去你當我兩年哦，你無會劍了。你無劍呢，你啊，你斷啊，叉斷啊，斷啊，無刀片斷啊。你對你劍哦，你去你當我兩年哦，你無會劍了。無用，無刀片來拿，跟你斷了你，你是你包容的，你想來就劍出來用。你無劍呢，你啊，你斷啊，叉斷啊，斷啊，無刀片斷啊。你對你劍哦，你去你當我兩年哦，你無會劍了。無用，無刀片來拿，跟你斷了你，你是你包容的，你想來就劍出來用。無用，無刀片來拿，跟你斷了你，你是你包容的，你想來吶，你佮阿花姐做朋友，你使佮佢女做朋友啊？比如今日你借5條啊，你有好還啊？阿妹有借到啊？你有好還來講，你當乜好辛苦，你走到香港啊，佮阿花姐借鐳咧？啊，你這意思借到毋會還了咧，你還仰般啊？啊，你人講還般啊？啊，你還講个落阿花姐了，阿花姐會驚你驚死啊！該電話一下通了，都講佢鐳了啊！啊，電話一下打通了，都講佢鐳了，朋友家。全講阿花姐少佢鐳樣形啊！阿花姐會驚佢驚死个，𠊎講差不多，𠊎乜佮阿花姐講電話講盡久哈。佢這班人呀，佮佢做朋友啊，所以阿花姐講，哦，你有啥佢鐳下日毋好湊𠊎哦。佢聽到啊，下日你都啥佢鐳毋好湊𠊎咧，佢langsung無結啊，就毋會佮阿花姐來往啊。你麼意思？𠊎問你。啊，毋定這班人呀，佢講阿花姐拿金咧，都係該台灣个喊阿花姐啊，撥啊金出來啊，佢叫阿花姐撥金啊。佢看阿花姐个鐳有幾多啊咧？哇，佢該班人看阿花姐盡多鐳咧，哇，就佮佢做朋友啊。啊，你係毋係幾百面啊？你這班人啊，騙出啊，你哈？你分陳雲輝有夠恐怖呀！啊，過來个又問啊，話花姐，啊，麼儕恁巧哦，花姐，你愛tolong佢無？啊，佢恁巧哦，佢老公中風哦，啊，你愛tolong佢無？花姐，你愛做善事哦，佢个這個人分啊，花姐，你愛分哦，分啊，你麼意思？𠊎問你啊。哈？做麼會讓你這班人，若家老人个來，你食了你會緊張，你會死啊，無騙你。自家人生啊，你佮人做朋友毋能樣啊。該阿花姐一日你佮𠊎講啊，你還敢來佮𠊎講啊？做嘴巴，𠊎講人家老，毋係啊，係政府來咧，你都講𠊎老政府。你講人个失敗啊，淡薄啦。啊，你講你个頭髮啊，佮你講啦，淡薄啦，你吂好來先啊，𠊎佮你講，你毋係講變樣个牙尾啊。對啊，該本旦都係黑政府來話，𠊎會講啥啦咩？𠊎講佢黑政府咧，你又講𠊎老政府，係啊？你講你个大雞掰啊，淡薄啦，大烏白心啊！該𠊎講人黑政府咧，該本來係，佢本來，該班人本來係黑政府咧話，𠊎又講啥啦咩？係無啦？做麼你毋會講𠊎黑政府了啦，淡薄啦？做麼你毋會講𠊎廟下龍黑政府了啦？啊，佢講𠊎話毋敢寄鐳，都話𠊎還寄麼鐳，分人罵到會死，你寄鐳，你話𠊎鐳係拈到係無？你話𠊎香港鐳拈到啊？你有啥佮𠊎討，𠊎就愛寄啊，樣形？係啊，無寄就無鐳好寄啊，樣形？𠊎寄鐳分人罵到會死啊！𠊎分人鐳分人罵，𠊎還愛寄鐳咩？你到恁樣講，𠊎會寄分你，恁樣形意思？係啊？意思你恁樣講，𠊎會寄鐳分你？毋會恁樣了，淡薄啦，𠊎也毋係恁樣了啊，對啊。像你先年𠊎細你話，年𠊎佮你相吵啊。事實𠊎佮佢相吵，佢係有鐳話朋友，該有人家分佢鐳話。佢做麼會恁樣佮𠊎相吵咧？該先因為有人分啊，你了。樣一寄來一寄去啊，該佢有鐳人家分佢500、300，你了。做麼佢會日日食飽咧，愛駁𠊎啊，講𠊎壞壞啊，佢先駁人家分佢鐳啊，你了。Tapi𠊎係無人分啊，你有啥記得啊，你了？啊？你真真个，𠊎看你面都好笑。喂，掉豬肉餅哦，你今晡暗𠊎廟下龍咧，買菜豬肉餅啊。你食麼菜就Indomie滷飯啊？冤枉个。啊？𠊎豬肉餅啊，毋係哦，豬肉碟梅菜啊。你又係毋係哦，該啲叫麼个？Indomie滷飯係Indomie滷飯。朝晨个阿姐話，其實毋係講壞佢啊，意思鼓勵佢啊，這朋友家鼓勵佢啊，意思喊佢去做工。恁樣飯好食，毋會食到恁毋中啊了，毋會食到鬆，毋好點點食Indomie滷飯。你男仔人出去做工，你自家樣般都過好啊。係啊，人家講別話佢還毋曉聽嘛。該阿姐咧，台灣个講，該話佢還毋曉聽嘛。佢還講該施納峰嘛，有無用个人嘛，該佢施納峰下背店開店个人啊，啊，老闆啊，做店个人啊，佢無用，毋通你有用啊。你係電視無講話哈？你話到該台灣阿姐，毋識看過那个人啊，佢毋知你有啥講麼个話啊？你就真正電視股啊！𠊎佮你講啊，啊？你識駁人分啊，你日日到暗都係用手長長駁人分啊？阿花姐會驚，佢驚無用大啦，在嗰片。阿花姐了，你知道麼會驚哦？佢點點喊佢寄鐳啊。該台灣个兩隻點點叫阿花姐寄鐳啊，阿花姐先用驚哦佢啊。阿花姐講，𠊎真係留意佢，佢講啊，意思研究佢啊，你知啊。今日研究佢，當麼會點點寄鐳喊𠊎寄鐳，佢講啊。佢都覺得恁生氣啊。事實佢三儕先到阿花姐牙人啊，你知啊。見到阿花姐電視啊。啊？你三儕，你食飽仰騙个阿花姐鐳？你無selamat無啊你？啊，阿花姐係毋係電視毋係牙哇？佢都係一隻好心，就像𠊎樣啊，一隻好心啊，你了。啊，無selamat个哇。借毋到鐳了都罵人了哇。啊？該阿花姐家己買paket，還有个paket咧，𠊎吂有報時啊。過嚟佢佮阿花姐相吵還有啊？啊？佮阿花姐相吵个啊？你知麼人種，真係恁小看就恁樣人啊，啊，無selamat啊。該毋會寄鐳分佢會罵人个哇？哈？係𠊎先恁恨跈你啊，你講啊，事實𠊎都毋恨跈你啊。做人了，毋好發狂了，係啊。你啊，煩惱死你了，你恁多年來了，都係該兜香港、台灣阿姐啊，吼，就佮你講，係啊，分你鐳，你愛好好感謝人啊。係啊，還愛糾糾纏纏，惹掉若姆，𠊎知你係恁樣人啊，了，𠊎該40條𠊎分狗食啊，好過分若个家人食啊，無selamat啊。𠊎老實佮你講啊，了𠊎分該狗食好過啊，毋使緊分人恁勞氣啊，香港人講啊。呀，你看你佮若老婆相吵都無幾好尾啊，你佮若老婆相吵啊。啊，講若番婆擺雞擺了，腳徛徛了，腳弄了，啊，該腳徛徛了，敢無擺佮佢相吵麼啊？毋係講𠊎。啊？啊，豬狗个人个哇。你看佢來香港交老婆啊，這都分佢老婆對轉人呢啊。啊？佢係來過香港交老婆，你聽啊？敢會分佢老婆對轉去啊？該就毋對啊，恁好啊，恁好个機會，香港交老婆都無會無，香港還哪會分人對轉啊？你愛啥去想就好啊。啊？香港交老婆分人對走啊，係你單儕去想就好啊，朋友家。你愛啥去想就好了啊。哈？欸，無有，欸，無有，欸，香港交老婆，欸，啊，交老婆分老婆對走。該人也會好朋友家問你啊。啊，恁該啊，香港交老婆係無恁該你了。啊，所以佢交老婆分佢老婆對走咧，你就去想啊，這人麼人啊，好合毋好合啊？啊，分落佢鐳分佢罵，該這毋係毋對个人哦，你啊，先袂分人對走啊呀。這毋對个人啊。香港交老婆分老婆對走个人啊，你想哦，朋友家。係啊，你有啥去想好無啊？𠊎講白，𠊎係毋知哦，老實講啊。過來佢單儕講出來啊。無白𠊎係毋知啊，𠊎毋知佢香港交你老婆个人嘛，𠊎毋知啊。係講𠊎早早知，𠊎毋會共佢來往啊，朋友。自家會想想啊，欸，這人交佢搣到麼樣啊，了。該香港交老婆係毋簡單个東西哇，你知啊？毋係每隻人有恁樣个機會哇。做麼个佢會香港个老婆會轉印尼忒啊？𠊎問你啊，該就有問題哦，有原因啊，你知哦。這問題也毋係簡單个，你知哦。啊，所以𠊎往擺𠊎較毋識个，𠊎毋知天毋知地啊，你知哦。你冤枉啊！𠊎問你朋友家，啊，得人驚啊，你嘛愛做狗吼。該阿花姐討鐳，討到阿花姐驚啊！該兩隻咧，臺灣个咧，都點點寄信打電話，阿花姐愛寄鐳無？花姐你愛寄鐳無？啊，阿花姐又初初是毋知哇。哎呀，哦，你就好啦吼，你寄，𠊎乜寄哦，你煞得咯，恁樣啊。了，過來點點打電話，點點寄，阿花姐嚇到佢啊。叫當買，咪點點同𠊎寄咯，佢講啊。阿花姐就講，哦，叫下年有啥寄鐳係無錢𠊎哦，𠊎毋會寄哦，恁樣啊。哇，佢聽到阿花姐講毋會寄，佢就拿block佢阿花姐哇。啊？阿花姐無同你來往好啊，佢同你來往佢死啊，朋友家，佢買咗一本你介紹啊。你會笑你無？真真个，你毋會講麼个朋友，你看該陳雲輝有知哦啊。該陳雲輝啊，偷人个趷啊，佢還人家講大模大樣啊，你這毋使驚，毋怕笑你啊。你看該陳雲輝，你有啥跟有看呢？你看該陳雲輝會笑你無？毋會个。啊，係自家多少會笑你無用忒咯，朋友家。啊，分人家CCTV影落去偷人个笑去哦啊。啊，佢乜毋會驚，佢乜毋會笑你。著啊，佢乜毋會笑你。像應該恁樣啊，這應該个恁樣啊。佢乜無笑你，你看該陳雲輝有笑你無个？真真得人驚。係啊。恁笑，有看到恁笑个人呢。像該13點，該佢無笑你緊啊，佮該13，哎，佮該，哎，陳雲輝一樣樣啊，朋友家。佢都無笑你緊啊，因為佢恁樣討食个人啊，佢有麼个好笑你？因為這佢切恁樣討食个，佢無，佢毋知笑你了。你買了，佢那個佢無入屋下裝啊。佢無入屋下裝飯啊，你了，同埋了佢無搶你啊。佢意思無搶你了，無入屋下裝了，啊，佢就覺得佢做人恁對哦，你了。佢佮你討，佮你借，啊，佢都搶毋會笑你。了，你還借還無借，你還借無借來，毋還借無好了。啊，𠊎佮你討，你愛分無分，你毋愛分無好了，恁樣啊。佢笑佢毋會笑你吧？你想𠊎講會對啊？啊，係講知笑你人吼，你去看這種阿花姐樣拉出去吼，一生了吼，人家講齊齊整整，比如講小朋友家你毋係騙人來講啊，你有本事吧？你愛到麼來到香港借鐳啊？啊，意思你借到喊阿花姐轉去你撿樣係？係啊，你寄到轉來分佢也無可能呢。著，朋友家𠊎講吧，你借麼个再頭𠊎問你。啊？啊，你都毋會印尼借啊？畢竟你有好辦啊，有鐳好辦人啊，你都毋會印尼借啊？你都毋來到好時苦去臺灣香港借啊？啊？你去臺灣香港借吧，等於佢佮你討官司，啊，你轉來撿哦，恁樣哈？𠊎都講愛笑，朋友家毋笑又毋係，笑起來𠊎又難啊。啊，意思你轉來撿啊，𠊎幫你啊，你轉來撿啊，恁樣哈？真係吹過片呢。該意思佮阿花姐借鐳間，比如阿花姐喊佢辦下，啊，叫你轉來撿哦，啊，𠊎辦你，你轉來撿哦啊。意思喊阿花姐轉去撿你。分明啊，分手卡。啊，你係有本事辦个吼，比如既然你有本事辦，你當然會印尼借啊，你會來到香港借啊。啊，你都啥東西想啊？啊，該又喊人家買巴結，人家愛買，哈，都會買嘛，毋使點點去催啊，打電話寄信催啊吼，你幾時買巴結，幾時買，啊，兩班兩班，該佢愛買都會買嘛，但係需要點點打電話寄信啊。該又講你無跟人買，無強人買。啊，像𠊎朝晨𠊎該隻啊老妹啊，臺灣个啊，啊，你點寄信咯，喊佢佮你買若巴結。啊，該下有人家發病吼，又寄去分佢。啊，過个另外廟下兩日落𠊎斷褲，又寄分佢，麼意思啊？你麼意思啊？你仰做？你意思係麼个啊？啊？啊，毋知笑个人啊，服你，真正服你。啊，阿花姐，你知做麼會驚哦佢啊？因為佢該臺灣个兩个番婆人啊，佢點點喊阿花姐寄鐳啊，點送阿花姐寄鐳啊。像該本日啊，13點佢姆講佢拜佢姆拜山，你知啊，朋友家，該本日7月个印尼姆拜山个。啊，該兩隻番婆人啊，毋知係該本日7月定係上年啊，毋記得去哦。過個日佢拜山呀，佢都打電話，打電話佢講花姐，佢講啊，啊，Tampalak愛拜山哦，佢講花姐，叫你愛麼个，愛tolong佢無，愛寄鐳分佢無，佢講啊，佢問話，該臺灣个兩隻話，都毋知哪儕打啦，了都問阿花姐，叫你愛tolong啊，Tampalak無，叫佢意思拜山啊，了無鐳啊，你印尼講麼个行山，麼个哦，家子哈，啊，𠊎這香港話講啊，拜山間。你印尼講家子間，啊，佢講Tampalak家子無鐳哇，問阿花姐愛tolong佢無啊？佢講花姐一儕幾條了，佢講嘛，一儕幾條意思三儕人買三條，tapi你兩儕有寄無寄，𠊎都毋會知。係講比如阿花姐聽你講，阿花姐去幾條，佢一條啊13點个叫啊，叫拜佢姆啊，毋知該兩隻無寄，叫阿花姐去寄啊，你係咧叫佢姆啊？你係叫若姆啊，佮你做朋友會點喊人寄鐳，𠊎問你啊？啊，你曉得阿花姐係𠊎係麼个哈？你Tampalak啊咧，你就知小禮無啊？你拜若姆，你會喊阿花姐寄鐳分你啊？有講無？該有拗事有講無？有講咒過，有咒阿花姐。啊，你有喊阿花姐寄鐳分你無？喊答人家寄啊？啊，你拉線啊，啊，你人啊，這種人家講拉線啊。你咧喊阿花姐寄鐳寄條分你拜山啊，有啊？Tapi阿花姐無寄，阿花姐努來努來努去啊，到尾會點喊𠊎寄鐳啊。過來阿花姐講，下年你兜儕寄鐳了，毋好喊𠊎啊，毋好湊𠊎啊。啊，過來該臺灣聽到阿花姐講，下年寄鐳毋好湊啊，佢收破阿花姐啊，佢無落去阿花姐啊，佢努到阿花姐錢啊，計毋到啊。𠊎叫若姆啊，你三三萬萬啊，這真正个啊！毋好樣，係無啦，阿花姐鐳係毋係拈到啊，其實毋係像𠊎廟下龍个鐳啊咧，𠊎這叫做閒鐳啊，Tampalak，𠊎鐳這叫閒鐳啊，食毋到用毋到个啊，𠊎鐳啊，了阿花姐鐳係血汗鐳啊。了你去騙人个鐳都愛看人啊，了你騙人啊血汗鐳啊，你食到會中風啊，Tampalak。你食到阿花姐血汗鐳咧，你會中風啊！𠊎个真正中風啦，𠊎同你講啦，biasa你講𠊎講，啊，你就真正中風啦。呀，你食到阿花姐辛苦做來鐳咧，你食到會中風啊！你食𠊎鐳係無樣般，因為𠊎个閒鐳啊，𠊎用毋到食毋到个鐳，𠊎分你啊。Tapi人家分你，你咧，你無點樣救人啊？對啊。今下咧，日頭也食飽就念𠊎名，無念𠊎名討毋到鐳嘛，你有啥知啊？哈？佢無念𠊎廟下龍个名係討毋到鐳食啊，你知啊？啊，佢識念𠊎名嘛？你看佢擸係日日就識廟下龍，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 你就係啊？佢無識𠊎名，佢係討毋到鐳食啊，你知啊？哈，你會笑你嗎？𠊎服忒你咯，Tampalak，自家人生了愛做事。係無啦，你佮阿花姐討鐳了，就你知𠊎知了啊，朋友家。你佮佢借鐳了，都你知𠊎知了啊。啊，你係講有本事辦啊，你毋知道人現借分你啊，而且你biasa tolong人啊，係無啦？你愛借五條銀，你無人敢借分你咩？啊，無錯係。你叫佢姆哦，借毋到還得叫你阿姆哦，叫阿花姐个姆啊。你又恁無selamat个人呢？你那些叫無selamat啊，Tampalak。你看𠊎買啊，梅菜豬肉餅啊，梅菜啊，梅菜碟豬肉餅啊，嘿。𠊎來自最認識个你了。啊？梅菜碟豬肉餅啊。做工个，該阿姐台灣个吼，就毋係講講你買吼。該意思講，男仔人家愛做工，當然你會日日屋下苦，哈，又擸擸，該阿姐係講你擸下下，你聽會話。該有隻阿姐啦，講下邊上擸个啦，佢講了，自家男仔人恁樣擸啊了，意思無賺鐳啊，嘥咗个時間啊。你个日日喺度擸，幾多時間分你擸？意思啊，意思當然你毋會尋無工來做啊。你今日樣擸擸擸有鐳咩？恁樣啊，意思啊，浪費時間啊。啊，佢還有聽會話，啊，佢還講啊，又講毋知買多啊，還講該老妹个，該隻啊，擸毋知有無出係啦？出來𠊎翻打到轉來聽。啊，佢還有聽會啊，人家手機會佢還有聽話。你還未，你老師還未教經驗，乜到問題啊，真正係。人啊，兩班講都毋想，你了，你人啊。人家講電子个人呢，你兩班同佢講都毋曉想啊。兩班溝通都毋曉想，你看佢同𠊎，同罵𠊎都係，該尾這完全毋知兩班來个，該尾啊。佢講尾講盡大天个道理啊，你知啊？該意思𠊎分佢鐳還有才樣啊。真正个條件咩子啊，普通部嚟个，你當名字啊，死毋超个人啊。哎，若咩分人條，無還鐳个呢。你真正分狗條出來，用電電機機个，聽毋曉聽會啊。啊？你會恁衰小做人啊？真正个垃圾个人啊，垃圾啊！你印尼講買三巴啊，毋曉聽人个尾頭个，人家急个尾還毋曉聽啊？啊？佮阿花姐條鐳，阿花姐七老八老啊，哈，做回事啊！你借若咩子啊，淡薄啦，借若咩子擺啊，借若咩子擺空啊，借。呀，你慢慢个，你愛佮阿花姐討，呀，你看到陳雲輝啊，這惹到佢10條啊，你贏到啊，毋好分陳雲輝恁聽啊。啊，你都免心事了，這毋係借到討了啊。你就恁樣啊，哦，你陳雲輝你恁強吼，阿花姐，你惹到阿花姐佢10條，當然𠊎會贏到。哇，就免咯，免咯，講借了啊，仰般啊？啊？𠊎係知个意思，个意思啊，陳雲輝當然會恁強，你知啊？佢會惹到阿花姐鐳佢10條樣啊？佢會贏到啊，意思啊，啊，佢乜講借了，係啊？啊，借了，看阿花姐會恨無恁樣啊？你乜分人屌，淡薄啦，毋會笑你。該𠊎真係分你看了，這買了豬肉餅啊。毋知笑你个。佢佮𠊎相吵係有人分佢鐳，你知啊？有人分佢鐳个，最無都有500千啦，係咯啦。最無有人寄500分佢啦。你也無好欸，日頭也食飽，你也𠊎咧就拿𠊎命來傳食來咧啊！還講無切台啊，食死分人啊，這樣鐳啊！日頭也賣𠊎名聲，也佮𠊎相吵，借𠊎名聲，借𠊎名聲話，今日講𠊎講七講八，講七講八咧，該有人家分佢鐳話。啊，日日食飽佢都搭𠊎名，你看佢係啊？啊，像今晡日啊，𠊎佮佢相吵哈。啊，佢乜有這裡打咯，你反正欲講咯，係啊，啊，又吵啊。啊，今日𠊎罵你个，韶早佢又罵轉來啊。啊，韶早後日都有人家寄鐳分佢啊。你乜分人屌吼欸，你做乞食還來用𠊎名啊？啊，你做乞食啊，你還來愛賣𠊎名啊？你會笑你無？做乞食還來賣用𠊎名啊？毋會笑你。佢佮阿花姐借鐳哇，阿花姐毋免借分佢哦，佢就罵阿花姐佢條件咩哦，你聽下。啊？佢罵阿花姐毋免借鐳分佢，佢屌阿花姐个咩，屌若咩喲。欸，淡薄啦，欸，淡薄啦，該到來，該本日講啊，討論啊，有寄分佢啊，淡薄啦，無寄哦，分你啊，才高興呢。Tampalak喂，朋友家，你同𠊎講明Tampalak，你愛講，該本日打來同𠊎討論，𠊎無寄分佢啊。Tapi𠊎無寄分你啊，在該片。該台灣个打來啊，台灣个打來，該本日同𠊎討論，𠊎無寄分佢啊。啊，tapi𠊎無寄分你啊，毋該等你恁惱啦，在該啊。哈？你同𠊎講明，佢這朋友家下恁佢粒呢？你講該本日啊，該打來同𠊎討論，𠊎無有寄分佢啊。Tapi𠊎無寄分Tampalak哇。在該个Tampalak。無錯係，自家做人無得人惱啊。你這下自家做人無得人惱啊，這下還有機會啊，人家會分你鐳啊。你做人呢，得人惱啊，你喊人家兩擺分你鐳。你愛像該打來樣啊，這佢雖然佢恁得人惱啊，這佢還曉倒轉來同𠊎講好話啊。你看佢分𠊎發个相，佢還毋敢出聲點點啊。啊，佢該本日同𠊎討論，𠊎無寄分佢啊。該本日該打來同𠊎討論，𠊎無寄分佢哈。啊，人生就恁樣啊，你啊，Tampalak，哦，有connect哦，Tampalak。該打來啊，打來啊，台灣个打來啊，該本日同𠊎討論，𠊎無寄分佢哈。啊？所以自家做人就無得人惱啊，對啊。無得人惱啊，這你有苦到啊，這佮人討啊，這佮人家三個人樣。像你這Tampalak咩，你屋下人分家人餓死啊，這𠊎都無曉，毋可能分你鐳啊。你聽緊啊，Tampalak。你做人呢，你人啊，生到恁得人惱啊。無愛會咧，你就盡講落去啊。呀，又買啥輸佮人，你看到還無你啊，這商家買哦，台灣个啊，老妹來吧了。佢愛教訓你啊，𠊎同你講啦，Tampalak看了你樣看啊，這恁得人惱啊。呀，愛教訓你啊。佢還講欸，也無下兩雙日，你都哦咦哦咦哦个嘛。𠊎雙日咧，你都講𠊎罵佢，佮佢相吵，無佮佢相吵，該本等係啊，佢人哋阿會講啥啦你呐。該𠊎分你鐳，你點罵𠊎啊？該眾人當然看到毋明咯，係無呐？係你錯麼儕，人家會仰講你？該係你毋對了，你做到啥啦了，人家先會講你个。哈？哦，你拿人个相提門堂照，係啊，照人个老公，照人个倈，係啊，人家講你錯恁樣形啊？條命咩，𠊎分你40條啊，條死命咩無辦咯，Tampalak。條命咩知啊？啊？Tapi𠊎講你妹之間，係你先講𠊎來先啊。你講𠊎來，目珠兩半了，有輪了，倒雞了，又毋知麼了，又肥下來，又肥下去，你有講𠊎來先無呐？哇，你阿妹子分𠊎講做普通呢，你都恁痛。你講𠊎來講𠊎老公呢？你記得記得，𠊎從無用𠊎鐳，你用𠊎鐳啊！𠊎分你講哦，就是啊，曉無啊，問你啊？啊，你阿妹分人屌咯，Tampalak。哈，拜山啊，你去拜你爺哀啊，還假花姐頭鐳啊？你會笑你無？啊？佢該本日啊，朋友家，該本日个Tampalak啊，佢姆，佢拜佢爺哀啊，你去講無？七月啊，你7月14啊，15哈，講你印尼拜祖先啊，你知啊？啊，拜祖宗哈，啊，佢佮阿花姐討鐳討一條啊，佢嘛花姐寄條分佢阿花姐無寄啊。啊，你做你姆來做麼？你叫个外人寄鐳分你啊？啊，你做麼喊講外人寄鐳分你啊？死豬狗！你做麼喊阿花姐寄鐳分你拜你姆啊？阿花姐係你愛啥？佢還問你啊？有講你無？Tapi阿花姐無寄朋友家，阿花姐同𠊎講，佢家己討，佢無分佢。啊？你會笑你無？分面皮，該有講無？該有講人家講壞你？啊？該有講你，人有講你無佮人討鐳。佮阿花姐討一條啊，拜佢爺哀啊。啊，條你姆，你屙到屎分你姆食啊嘛？係啊，你無分你姆食飯食雞，係啊，你屙到屎分你姆食啊？你幾百面，毋知笑你。該有講佢無啊？你看下，朋友講佢親像講話，該有講佢無啊？𠊎都啥人幫佢話。毋知笑你人啊，分面皮啊，麼个都敢做啊，你會笑你啊。敢喊阿花姐寄鐳分厥姆啊？該往擺𠊎乜係啊，𠊎乜寄鐳分厥姆做對聯哈。厥姆死啊，做對聯都係用啊廟下龍啊鐳啊，今晡日佢罵𠊎罵到臭死啊！啊，你會笑你無？厥姆死忒啊，朋友家，Tampalak厥姆死忒啊，做對聯啊，還𠊎廟下龍分佢鐳啊！今晡日你看𠊎分佢罵到臭死啊！這面皮賁个人啊！你知佢做麼會罵𠊎哦？朋友，𠊎解釋分你聽啊！因為佢看到𠊎阿公啊，這擺盡多鐳啊，擺盡多鐳啊，這啊，佢愛買，愛挾𠊎賠鐳佢啊，佢乜講佢名聲啊，佢講𠊎乜，厥妹子乜，厥老婆名聲濟哇，其實無你哦，佢講壞𠊎老公啊，講壞𠊎倈啊，其實無用你啊這，其實你哦，厥番婆啊，該名聲恁緊要啊，𠊎細個名聲毋緊要啊，你知啊？啊？該意思講𠊎講壞厥老婆名聲哇，厥細人个名聲哇，tapi佢講𠊎倈子佮𠊎老公係無名聲啊，你知啊？啊？有若姆咯，Tampalak，你還用𠊎鐳，𠊎無用若鐳啊。呀，𠊎講若番婆同𠊎樣講啊。啊？該Johnny and Lian乜講若番婆會掉你啊，該仰般啊？啊，講巴生个啊，Johnny，Johnny咩啊，Johnny，Johnny and Lian哈，佢名係乜樣姓啊？佢乜講若孫女啊會掉你啊，叫若孫女啊，八支柱做鬼啊，當鬼啊。你都毋去尋佢啊？佢乜在巴生近近啊。日頭也食飽，佮阿花姐討鐳啊，啊，恁仔細人个冤枉个。係啊，該隻電視嘛，上次還立人來講叫啊，過核年來香港啊，要去阿花姐佢講啊，哼，小利人啊你啊！叫朋友佢講啊，𠊎過核年𠊎去香港咯，佢講啊，該人問佢講，你去香港去啊，毋會叫𠊎去花姐哇，佢講啊，你面皮賁到頂毋核咯。哈？叫朋友家啊，佢講𠊎過年去香港咯，過核年，叫𠊎去香港尞咯，佢講啊。該人問佢啫，你香港去啥个？叫去花姐个，佢講啊。啊？會笑你無？啊，去阿花姐話，今日阿花姐家己恁好樣啊。面皮賁到頂毋核咯。毋係，你人本來都係樣啊。佢佮人借毋到鐳咧，佢會罵人。往擺佢佮厥姐咧，台灣个咧，佢乜佮厥姐啊。佢佮厥姐借鐳也係借毋到，佢嘛佮厥姐相吵鳥散佢得啊。過來咧，佢佮厥買厥老婆啊，佮厥孫女也買厥老婆啊咧，佮厥姨，佮厥細姨、大姨借鐳，也係借鐳做本，借鐳做本錢啊。細人你條片咧，𠊎看𠊎幾時咧，𠊎尋到分你看。今日佮厥細姨借鐳哈，厥買厥巴生个細姨啊。佮厥細姨借鐳，厥細姨毋免借分佢，佮厥番婆相吵，鳥散佢得啦，朋友家。事實你見毋見咧，無多久佢啊。講厥妹子罵佢，該細佮厥姨借鐳話借毋到啊。厥妹子講啊，無論頓頓啊，佢借鐳分你愛賭个人啊，佢講啊。叫你五條个鐳啊做本錢啊，人家抵得你啊，佢講啊。意思人家搭分你个咧，啊，分你做本錢啊。佢講還分你賭兩副啊，擲兩副擲忒啊，你無聽厥妹子佮佢相吵，乜罵出來哈？啊？叫你佮𠊎姨借鐳，𠊎姨無論頓頓，𠊎姨愛借分你啊，佢講啊，你愛賭个人啊，佢講啊，你單儕五條鐳，該人抵得分你做本錢啊，還分你賭兩副賭忒啊，佢講啊。你聽哦，厥妹子相佮佢相吵又吵哦，這尾嘛朋友還記得啊，有印象哦，有印象个？啊，所以這麼人𠊎問你有啥？啊，這麼人啊，毋會講阿花姐借毋到鐳，佢毋掉阿花姐个咩？意思你分陳雲輝都還，𠊎佮你借毋免啊，樣啊？啊，你會笑你無？該阿花姐分陳雲輝，該係厥買哦。屬於阿花姐分阿陳雲輝係屬於厥買哦，厥買哦，厥運勢啊，陳雲輝運勢你了。像比如今下阿妹哦，阿陳雲輝曉借到阿，曉佮阿花姐討到鐳呢，屬於啊，無啊，啊，陳雲輝个運勢啊，你知啊，朋友家。這些个運勢啊，阿花姐曉分佢30零條，阿花姐敢分阿陳雲輝38條，係無呐？但係你23點啊，這你Tampalak个阿花姐借五條，阿花姐毋肯借分你，berarti人家才分人驚了啊，借毋到這樣个鐳啊。你知啊，你就愛知人了啊，自家愛好知自重啊。你阿姨啊，你坤甸阿姨啊，你細姨大姨啊，你老婆个啊，該阿姐老妹啊，還記得無？佮你記者相吵，佢講啊，你佮你姨借五條个，借來做本錢，你姨免借，你問，過來你罵你老婆个，係啊，你佮你妹子相吵个，啊，過來咧，你佮阿花姐借，你借毋到又罵花姐啊，袂曉哩啊。啊，佢兜儕毋會搣你𠊎愛啊，Tampalak，因為你等鬧啊。還講个來香港尋𠊎仰般仰般啊。啊，你乜試下來，來鬥先講，無愛到聽，無用，Tampalak。你佮𠊎討鐳了，每晡夜打電話佮𠊎討鐳，就像該隻蘇珊姐咁啊。呀，該巴生就蘇珊姐話，𠊎都還毋知係蘇珊姐啊。過來佮阿花姐講，該係蘇珊姐聲啊。你看你佮蘇珊姐討鐳，還分蘇珊姐欠你啊？啊，你還會出來講你好心人啊，Tampalak，你好知小禮了呐，才講你啊。你這面皮真正个生到噴啊你啊！呀，無辦法，生知啊，蘇珊姐嘛，佢原來阿花姐講，該係蘇珊姐吧？啊，啊，蘇珊姐還難講你恁樣个生啊？你這點佮該蘇珊姐討鐳了，你討到分佢驚你啊？先有恁樣个生个話你啊？毋知小禮。啊，你好叫了呐，下輪个你粒粒毋好再搭𠊎名啊！𠊎下，你下背笑了，你多人佮𠊎出手去啊！小禮𠊎啊你啊！對啊，朝晨，佮阿姐喊你上，𠊎講愛上來，佢講毋會哇，𠊎不學別个人小禮佢咧話，咦，小禮佢話朋友家啊，佢講𠊎廟下龍不學別哇。𠊎佢上來，𠊎上小禮哦，佢咧話，但係𠊎，佢下背擺擺手𠊎上啊。啊？但係𠊎小，你講𠊎小禮，你但係你下背會擺恁多𠊎上啊？啊？你小禮，你但係𠊎下，你下背會擺恁多𠊎上啊？𠊎係問你哇？啊？毋好詐詐了，愛騙人啊，你都愛騙人啊，你話。其實想愛騙个台灣阿姐鐳了。佢看到無騙个話，才會分人知道啊！今晡日隻台灣阿姐有騙个，你了。其實毋知了，台灣阿姐係辣椒子哇。啊，今晡日有騙哇！啊，你愛帶哪Tampalak？啊，𠊎毋知在个幾擺無還無騙啊！𠊎同你講啊，你曉得你隻台灣阿姐該鐳有騙啊？毋知小禮个。啊？你真正毋知小禮啊，你啊，厚面皮啊！啊，其實你到這台灣阿姐還有騙你了，啊，毋係騙就借了，啊，有無？五條10條啊，佮你借了恁樣啊？這佢嘛，話到該本日借个一點幾萬樣啊？啊？你愛鐳錢，你老婆做普通啊，Tampalak。喊你孫女也會做普通啊，Tampalak喂。也無怪你講𠊎啊，反正你啊，你別出錢，你老婆做普通啊。呀，你無怪咩錢人講啊做普通个，啊，佢啊，你喊你孫女也會做普通哦。你啊，你真正別出了啊。恁幾歲人呢，毋知小禮个。一張嘴先聽講人呢，毋好照鏡。𠊎看你个面都小禮啊！該伊了，往擺有生記得啦，朋友家，該妹子佮佢相吵，該記者佮佢相吵个啊。佢講，講借鐳，佢講吼，講，好好个來兜个講，佮𠊎去借鐳，佢講啊，該妹子恁樣講佢，佢講你好好來兜講，佮𠊎去借鐳間，講無論頓頓啊，佢會借分你愛賭个人啊，該妹子恁樣講佢。係無啦，你有啥个問題，等𠊎尋無該條片，𠊎翻來分你有啥看了。該妹子恁樣啊，講無論頓頓啊，佢愛借鐳分你啊，講你愛賭个人啊。講，無啊，佢講，來𠊎這好好佮𠊎講，講佮𠊎姨講借鐳，佢講。啊，佢講𠊎細姨大姨無借分佢，講，就罵𠊎媽，罵𠊎姆，佢講，該妹子恁樣講佢，就尋著該姆來罵佢。佢講啊，你啊，毋係哦，你啊，臺灣你乜有阿姊哈，香港你乜有阿姊哈，做麼你毋會佮你兜阿姊借，你會佮𠊎姊，佮𠊎姨借哪？佢講啊，講𠊎姨係無恁佮你咧，該妹子罵出來會係恁觸心啦，朋友家。你知該妹子有分罵佢哦，講，罵𠊎姨有恁佮你，佢講啊，講𠊎姨係毋係恁佮你哦，意思你知麼个朋友，番人會講恁佮間，自家客家話講咧，意思該姨个咧，從來啊，咧無當佢咧係厥姊个老公，或者厥老妹老公啊。所以你佢會係承受你人啊，你知哦。意思該妹子罵出來話咧，意思該姨啊咧，該姨啊，該大姨細姨咧，無恁佮佢啊，無恁佮，意思無當佢屋下人啊，你知哦。該姨無當佢係該屋下人樣啊，意思無當過佢屋下人樣啊。意思𠊎姨無恁佮你，𠊎姊老公或者𠊎老妹老公，該姨無恁佮佢係樣啊。該妹子，該坤甸个妹罵出來會咧，該係恁觸心个呀。係承受你嘛，意思你這，你Tampalak咧，佮該妹都養兩隻妹了哇。做麼个屋下人還無恁佮你係該妹，該妹婿或者該妹該老大嬸啊，你人啊，係毋係樣講啊？做麼个還無恁佮你，或者你認識點子哦？該屋下人一早看你毋順眼个話，佮你講啊，Tampalak。而且該妹子佮佢相吵个，尾仔𠊎記到記還記得，朋友𠊎背得到，背得到出來个話。佢講，罵𠊎姨有恁佮你，講𠊎姨係無恁佮你个話。叫你佮𠊎大姨、𠊎細姨借鐳，佢講，做麼个你毋會佮你香港、臺灣阿姊借？講你臺灣啊，你臺灣阿姊香港乜有啊？佢講你做麼个佮佢借？佢講，𠊎姨係無恁佮你哦，佢講哦，佢講該妹子樣講間。啊，過來了，都罵來罵來罵去哦，哈。事實這位係有个朋友，𠊎照該妹子會講出來个，你知啊。過來該妹子講，佢講啊，人家弟弟本錢，佢講啊，該妹子該樣話个，講該人家弟弟个本錢啊，佢講五條啊，佢講啊，講摘兩伙，摘兩伙，佢講，講意思輸忒啦，你知啊，摘兩伙，摘兩伙，講輸忒係，佢講哈，講今下你有佮𠊎姨借鐳，佢講𠊎姨嘛毋會講借分你个意思，你愛賭个人啊，意思無講，毋肯借鐳分你啊，伊愛借分你咧，你毋免來做本錢，你來賭忒啊。該姨，該妹子先用意思用話个，你知啊。啊，所以佢呢，該本日咧，佢都佮阿花姐借了啊。佢佮阿花姐借鐳了啊。係啊，阿花姐可能咧，醒目啊，你了，都毋會借分佢哇。哇，毋會借分佢，佢罵阿花姐條件咩哇？佢啊，𠊎咪講啊，像比如你有鐳好還呢，朋友講，你做麼个來香港借？你來香港借，意思阿花姐喊你還，你喊阿花姐轉印尼錢，麼樣形？你人才恁樣人啊？對啊，你肯定啊，阿花姐你轉來錢無？該飛機票繳鐳，朋友講，哦，該等𠊎轉錢，你又講你無鐳了啊，該鐳分你用忒了，仰啊？𠊎這隻月𠊎有鐳，你毋會轉來錢。啊，下隻月你轉來錢，該鐳又分𠊎用忒了。這比喻啊，這你人間親像做這樣東西係無啦？來來回回咧，啊，該一講來講去咧，該五條又50萬了啊。你會掉若妹無？你恁樣騙了老人啊，來真相無啊？你真正啊，Tampalak，Tampalak，吊死若妹無還鐳啊！你去做鬼啦，若番婆做鬼咧，你做鴨啊！你恁樣鐳咧，恁樣騙人个鐳咧，你老婆咧，你孫女做鬼，你做鴨啊！該就尋吂尋鐳，𠊎佮你講。呀，你恁無selamat啊！真正个無selamat个，你兩公婆啊！啊，你8年來，該妹子幾歲？該細妹今年8歲間，7歲8歲啦。你啊，屋下人分人家養了7、8年了啊，你還毋知足啊？那𠊎就40條啊，朋友家，𠊎就40啊，阿花姐就10過條嘛。係啊，阿花姐10過條間，啊，過來還有該兜阿姐，阿姐你隻一條兩條佮𠊎相吵，佢講愛還𠊎鐳，還𠊎鐳啊，該阿姐寄一條分佢又失忒，該又講這兩家，該阿花，佮人家相吵，搣𠊎相，屙到屎尿，係該有兩條，係啊，該搣這搣該，佢先用賣𠊎名聲哦，這。你看佢𠊎該本一點點無佮佢吵間，啊，佢又生到來哇，又講廟下龍咚咚車，廟下龍拈吊子，廟下龍屙八海，廟下龍拈灰桶，佢先用話，惹來惹去啊，該佢駁𠊎罵佢下，啊，罵佢該有人家分佢鐳，啊，佢先用形嘛，倒去倒轉先用形嘛。呀，啊，講了講該，該又駁𠊎佮佢吵，從今下𠊎佮佢吵下，該有人家寄鐳分佢啊，你會吊佢咩哦？啊，你識這樣，你做麼？你識樣嘛？因為佢做麼這朋友家，佢懶了啊，你這毋曉做了啊，佢識樣去嘛，食這鐳嘛。這嘛出嘛入，嘛出嘛入。像𠊎講，該朋友家這核政府了，該本來係𠊎講，毋會，該毋會使啦。尤其是𠊎朋友全都核政府了啊。做麼𠊎會講人核政府了，這朋友家，這愛話分佢聽。自家毋係有个人啊，這毋好講人啊。自家愛知了啊，意思毋好講人就對个，你分明啊。像比如𠊎罵人家核政府了啊，你就愛知个意思啊。意思你這毋係有鐳人啊，你毋好講人啊，點點啊。你燒香啊？香港話這樣講啊。𠊎意思喊佢燒香啊，你莫講人，因為你毋係有鐳人啊，你翹个啊，你看阿叻今晡日阿叻阿公都堵堵忒啊。朋友家啊，有目珠好看無？鳥啥？阿叻啊，來到香港啊，香港人講啊，貨不對辦啊，曉聽啊。啊，來嗰陣時咧，佢心肝想到咧，哇，發達哦，恁樣啊了，啊，好哦，好哦，發達。吂知來到看到啊咧，毋對啊，小李啊，阿叻還小李啊，該係叫貨不對辦啊，聽識啊？啊，這都𠊎廟下龍佮你講啦，這都真正人講話分你聽。這阿叻吂來香港，敢都到錢掛勢哈？啊，像佢像𠊎倈子愛情恁有鐳咧，該都啊，你兜儕會分阿叻啊，這踩到落地下，踩到落泥窟啊！係阿叻啊，愛情啊，這比喻啊，這香港啊，佢愛情啊，會像𠊎倈子愛情恁有鐳人啊，這，佢阿叻啊，這會轉到印尼，你兜儕會分佢掉落泥窟啊！廟下龍講啊，你佢會聽得。你分明𠊎講麼个，朋友家愛𠊎講佮你聽啊。𠊎意思啊，像比喻阿叻啊了，係佢愛情啊了，佢愛情啊，阿叻愛情啊了，係會像𠊎倈子个愛情恁有鐳啊了，你兜儕會分阿叻掉落泥窟啊！你同𠊎講分你聽啦，所以阿叻愛情這窮个，翹到四下公啊，了來到啊，看到毋對啊，所以阿叻咧，都無使心機啊，阿叻人講啊，無心機啊，了，就懶啊，屙尿都無力啊，聽識啊。所以這了啊，你係看得到个東西啊，係講比喻有鐳來講啊，朋友啊，你兜儕會分阿叻吊死去咯。你看阿叻今日轉到印尼，還無點下去啊？因為佢無面色啊，佮你講啦。你同𠊎講啊，佮你講，你就真正个會。啊，就比喻佢愛情像𠊎倈子愛情恁有鐳樣啊，係啊，核自家人核彈啊，講印尼鐳講30M啊，朋友家佢毋吊死得你兜儕。像𠊎倈子今下，佢佮佢愛情核彈，該根本係30M啊，你印尼鐳你了。30M啊，朋友，毋係細鐳啊，無，毋係每隻人核氣啊，你，𠊎佮你講，你講真實个，因為𠊎咧前到香港啊，這看𠊎毋可以講花舌話啊，有好个來本單都恁貴啊。你啊，有好个來係新樓嚟啊。你𠊎佮你講个，啊，係講比喻阿叻愛情啊，你像𠊎倈子愛情樣个，有好核到啊，朋友，阿叻會吊你，得佢吊落泥窟啊，看有啥毋係啊。你𠊎講啊，朋友家。所以這人呢，朋友好命就好命啊。你係講自家人做得好啊，像𠊎做得好啊，你𠊎倈子都有今日恁好个命水，恁好个福氣啊。自家人生就毋好啊，毋好敗壞人，毋好看衰人，毋好講壞人，毋好騙人，毋好害人。你自然啊，你腳會踢到金嘛。𠊎你講啦，因為你兜儕呢，人家tolong你，你呢，你倒去倒轉來講壞人，你博下一個咧會tolong你呢，你樣樣破壞人啊。像你毋會講，賣像个Tampalak都有辦你睇，佢越來越苦啊，越來越難啊。𠊎講啊，你毋你有好來留來看你有啥？越來越苦，越來越難，做毋到來事啦，爬都爬毋起啊！𠊎講个，你毋。